x 的 4s 减1的二次方减 2s 减5的二次方等于 4s 减1加上 2s 减5乘以 4s 减1减 2s 加5就等于 6s 减6乘以 2s 加4，那我们把6跟2加起来变成 12s 减1乘以 2s 加2